మనతో పాటు ఇవాళ రాజకీయ ఆర్థిక సామాజిక విశ్లేషకులైనటువంటి లయన్ కొత్త రవీంద్రబాబు గారు అయితే ఉన్నారు. నమస్తే సార్. నమస్తే సార్. ఎప్పుడైనా కూడా జనరల్ ఓపెన్ లాజిక్ చెప్తున్నాను, పాలిటిక్స్ అతి తక్కువగా మాట్లాడుతూ ఉంటాను మీతో. కానీ ఎప్పుడు చేసినా కూడా మన వీక్షకులు మీ యొక్క కాంబినేషన్ని ఖచ్చితంగా ఆదరించున్నారు. ఈ క్రమంలో మన వీక్షకుల పైన నమ్మకంతో నేను ఒక జనరల్ సబ్జెక్ట్ అంటూ తీసుకుంటున్నాను. 100% ఎంగేజింగ్గా ఉంటుందని నేనైతే వీక్షకులకు నేను భరోసా ఇస్తున్నాను సార్. టాపిక్లోకి వస్తే, ఈ మధ్యకాలంలో దేశవ్యాప్తంగా సార్ చిన్నపిల్లలు 27 మంది చచ్చిపోయినారు దగ్గు మంది తాగి. అసలు దేశంలో కల్తీ ఈ రేంజ్లో ఎందుకు పెరిగిపోతుంది సార్? ఇప్పుడు కల్తీకి ఏది కాదు అనర్హం అని ఎప్పుడో పెద్దలు ఒక సామెత చెప్పేటోళ్ళు. ఇప్పుడు భారతదేశం అంతా కుదిపేసిన సంఘటనలో ఒకటి సామాజిక మాధ్యమాల్లో తీవ్రంగా డిస్కషన్ జరుగుతున్న బాధాకరమైన విచారకరమైన సంఘటన ఏంటంటే, చిన్న పిల్లలు దగ్గు మందు తాగి 27 మంది చనిపోవటం అనేది చాలా బాధాకరమైన విషయం, హృదయం తరించుకుపోయేటువంటి విషయం. తల్లి చిన్న పిల్లవాడు దగ్గుతుంటే దగ్గు మందు పోస్తే పిల్లలు చచ్చిపోతున్నారు. అదే కదా, దగ్గు తగ్గిద్దాం అనుకుంటే ప్రాణం తీసేస్తున్నారు. అంటే కల్తీ అన్నిట్లో జరుగుతుంది. అది వాటర్ దగ్గర నుంచి లిక్కర్ దగ్గర నుంచి ప్రతి దాంట్లో కల్తీ జరుగుతున్న మాట వాస్తవం. అన్నిటికంటే ప్రధానమైన బాధ ఏంటంటే, పిల్లలకి ఇచ్చే దగ్గు మందులో కల్తీ జరగటం అనేది అసలు మనం వింటేనే తట్టుకోలేకపోతున్నటువంటి సంఘటన. సో దీని బ్యాక్గ్రౌండ్ ఒక్కసారి మనం ఏం జరిగింది, ఎలా జరిగింది, దీని వెనక ఎవరున్నారు, ప్రస్తుతం దీని కేసు పరిస్థితి ఏంటి అనే అంశాలని ఇది పూర్తిగా రాజకీయాలకి సంబంధం లేకుండా మాట్లాడే ప్రయత్నం చేద్దాం. ఇప్పుడు మధ్యప్రదేశ్ రాష్ట్రంలో చింద్వాడా అనే ఒక ప్రాంతంలో ఈ పిల్లలకి తల్లి దగ్గు మందిస్తే, అంటే 5 సంవత్సరాల కంటే తక్కువ వయసు ఉన్న పిల్లలు, వాళ్ళు కిడ్నీ సమస్యలతో, కిడ్నీ ఫెయిల్యూర్తో వరుసగా మరణాలు జరిగినాయి 20. తర్వాత నాగపూర్లో మహారాష్ట్ర ఒక 8 మంది మరణాలు, తర్వాత తమిళనాడు, తర్వాత రాజస్థాన్, తర్వాత ఉత్తరప్రదేశ్, ఈ అన్ని ఏరియాస్లో పిల్లలు కల్తీ దగ్గు మందు తాగి చచ్చిపోవడం ఏంటి? ఎంత బాధ! ఎవడున్నాడు దీని వెనక? అంత నిర్లక్ష్యమా పిల్లలంటే? అంటే పిల్లలే కదా, చచ్చిపోయినా పర్వాలేదు, వాళ్ళకు ఓటు లేదు కదా అనా? ఎక్కడ ఫెయిల్ అయింది వ్యవస్థ, సిస్టమ్ ఎక్కడ ఫెయిల్ అయింది? ఎందుకు ఇటువంటి దుర్మార్గమైన కల్తీ పిల్లల దగ్గు మందులో చేస్తున్నారు అనే విషయం ఇప్పుడు భారీగా చర్చ జరుగుతుంది. ఈ సంఘటన నేపథ్యంలో స్పెషల్ ఇన్వెస్టిగేషన్ టీం అనేది ఒకటి కాన్స్టిట్యూట్ చేశారు. అయితే దీని బ్యాక్గ్రౌండ్ మనం చూసినట్టయితే, కోల్డ్ రిఫ్ అనే ఒక సిరప్ దగ్గు మందు, సో దీన్ని తాగిన పిల్లలందరూ చనిపోయారు. ఈ భారతదేశంలో జరిగిన ఈ హృదయ విదారకమైన సంఘటన విన్న తర్వాత వరల్డ్ హెల్త్ ఆర్గనైజేషన్ WHO భారతదేశాన్ని ఒక ప్రశ్నించింది. ఈ మందు ఏదైతే ఉందో కోల్డ్ రిఫ్ కాఫ్ సిరప్, మీ వరకే తాగి చనిపోయారా? వేరే దేశాలకు కూడా ఏమన్నా పంపించారా? ఎక్కడికి పంపించారు? ఏ దేశానికి పంపించారు? చెప్పండి రా అయ్యా అని భారతదేశాన్ని అడిగింది. ఎందుకంటే ఇది భారతదేశానికే పరిమితం కాలేదు, వాళ్ళు ఇంకా ఏ కంట్రీస్కి ఎక్స్పోర్ట్ చేశారో తెలుసుకోవాల్సిన అవసరం ఉంది. వరల్డ్ హెల్త్ ఆర్గనైజేషన్ అంటే ఇష్యూ ఆ స్థాయికి వెళ్ళినటువంటి ఇష్యూ. అయితే ఈ కోల్డ్ రిఫ్ కాఫ్ సిరప్ ఎక్కడ మ్యానుఫ్యాక్చరింగ్ చేశారంటే, తమిళనాడు ప్రధాన కేంద్రంగా, తమిళనాడులో కాంచీపురం అనే ఒక ప్రాంతంలో ఒక చిన్న సైజ్ స్మాల్ స్కేల్ ఇండస్ట్రీగా శ్రీసెన్ ఫార్మస్యూటికల్స్ అనే సంస్థ దీన్ని తయారు చేసింది. ఆ శ్రీసెన్ ఫార్మస్యూటికల్స్ సంస్థ బేసిక్ ప్రమాణకాలని పాటించలేదు అనేది ఇప్పుడు వీళ్ళు ఇష్యూ బయటకు వచ్చిన తర్వాత ఇన్వెస్టిగేషన్లో ప్రాథమికంగా వెలుగులోకి వచ్చింది. ఈ శ్రీసెన్ ఫార్మస్యూటికల్ వ్యవస్థాపకుడు, ఓనర్ ఎవరైతే ఉన్నారో ఆయన పేరు రంగనాథన్. ఈయన మద్రాస్ మెడికల్ కాలేజీలో ఫార్మసీ గ్రాడ్యుయేట్. ఈ సంస్థని 2011లో పెట్టారు ఆయన. ఇది ప్రాథమికంగా పాటించాల్సిన హైజెనిక్ కానీ, GMP గుడ్ మ్యానుఫ్యాక్చరింగ్ ప్రాక్టీసెస్ కానీ, ప్రభుత్వ ఆదేశాలు డ్రగ్ కంట్రోలర్ అథారిటీ వాళ్ళ ప్రమాణికాలు కానీ ఏ ఒక్కటి పాటించలేదు అనటానికి ఇంకా ఆశ్చర్యకరమైన సిగ్గులేని అంశం ఏంటంటే, రియాక్టర్లో హీట్ చేయవలసిన కెమికల్స్ని గ్యాస్ స్టవ్ మీద హీట్ చేయటం. ఆ పరిశ్రమను పరిశీలించినప్పుడు అది 2000 స్క్వేర్ ఫీట్స్లో ఒక చిన్న పరిశ్రమ. అందులో పైప్ లైన్స్లో రెసిడ్యూ లీక్ అవుతున్న విషయాన్ని వీళ్ళు గమనించారు. సాల్వెంట్స్ క్వాలిటీ లేని వాడినట్టుగా గమనించారు. ట్రైన్డ్ స్టాఫ్ లేనట్టుగా గమనించారు. హైజెనిక్ కండిషన్స్ వర్స్ట్గా ఉన్నట్టుగా గమనించారు. అంటే అన్ని ప్రామాణికాలని తుంగలో తొక్కారు ఒకటి. అయితే సార్, ఇక్కడ లాభాపేక్ష ఉండి చేశారా, లేకుంటే నెగ్లెన్షనా?
నెగ్లిజెన్స్ అనేది ధన సంపాదనార్థం కోసం ఇటువంటి ఇన్వెస్టర్స్ చేసే అవకాశం ప్రభుత్వ వ్యవస్థలు ఎందుకు ఇచ్చినాయి అతనికి? వేర్ వెంట్ రాంగ్? అది కూడా మనం విశ్లేషణ చేసే ప్రయత్నం చేద్దాం. అయితే ఈ టెస్టింగ్స్ ద్వారా తెలిసిన అంశం ఏంటంటే కోల్డ్రిఫ్ అనే కాఫ్ సిరప్లో DEG డైఇథిలిన్ గ్లైకాల్ అనే ఒక కాంపనెంట్ ఉంటుంది. అది ప్రామాణికాల ప్రకారం 1% ఉండాలి కోల్డ్రిఫ్ సిరప్లో. ఈ టెస్టింగ్ చేసినప్పుడు ఈ శ్రీసెన్ ఫార్మస్యూటికల్లో తయారైన ఈ కాఫ్ సిరప్లో 50% ఉంది. 1% బదులు 50%. ఓకే, హౌ డేర్? 1% ఉండాల్సిన DEG డైఇథిలిన్ గ్లైకాల్ 50% ఉంటుందా? ఇప్పుడు నెక్స్ట్ క్వశ్చన్, వాట్ ఈస్ దిస్ డైఇథిలిన్ గ్లైకాల్? ఇది ఫార్మస్యూటికల్ DEG అయితే రేట్ ఎక్కువ ఉంటుంది. దెర్ ఈజ్ సంథింగ్ కాల్డ్ ఇండస్ట్రియల్ DEG, అదొకటి ఉంది. ఇంకొకటి అంటే ఇండస్ట్రియల్ పర్పస్ వాడతారు, అది ఫార్మస్యూటికల్స్లో వాడరు, అది రేట్ తక్కువ ఉంటుంది. సో అది వాడారు, నంబర్ 1. నంబర్ 2, ఇందులో ప్రొపిలిన్ గ్లైకాల్ అనేది కూడా వాడవచ్చు DEG ప్లేస్లో, అది ఇంకా కాస్ట్ ఎక్కువ ఉంటుంది, సో దాన్ని వాడలేదు. నంబర్ 3. నంబర్ 4, ఈ రా మెటీరియల్ ఏదైతే కాఫ్ సిరప్ కోల్డ్రిఫ్ కాఫ్ సిరప్కి వాడతారో ఆ రా మెటీరియల్ టెస్టింగ్స్ ప్రాపర్గా ప్రామాణికాల ప్రకారం జరగలేదు. ఇన్పుట్ రా మెటీరియల్ ప్రాపర్గా టెస్టింగ్ క్వాలిటీ ఉంటే అవుట్పుట్ ప్రోడక్ట్ క్వాలిటీ ఉంటుంది. సబ్జెక్ట్ టు కండిషన్ మ్యానుఫ్యాక్చరింగ్ ప్రాసెస్ హైజీనిక్గా గుడ్ మ్యానుఫ్యాక్చరింగ్ ప్రాక్టీసెస్ అవలంబిస్తే. సో ఇవన్నీ అంశాల్లో వీళ్ళు ఫెయిల్ అయ్యారు. 1000 కోట్లు ధనార్జన చేశారు అక్రమంగా. ఇంకా ఆశ్చర్యకరమైన అంశం ఏంటంటే నిన్న 2 days బ్యాక్ మధ్యప్రదేశ్ ముఖ్యమంత్రి స్వయాన తమిళనాడు ప్రభుత్వం వాళ్ళు ఇన్వెస్టిగేషన్కి మాకు సహకరించట్లేదని కూడా మొత్తుకునే పరిస్థితికి వచ్చారు. అంటే ఏం జరుగుతుంది ఇక్కడ? ఓకే, అంటే ప్రభుత్వ పెద్దలు ఆ యొక్క సంస్థతో కుమ్మకైన ఏం జరుగుతుంది ఇక్కడ? అంటే విచారణ చేయవలసిన, ఇన్స్పెక్షన్ చేయవలసిన అథారిటీస్ ఎందుకు కుమ్మక్కయ్యారు? దీని వెనక ఇంకా ఎవరో లేకుండా ఇంత ధైర్యంగా కల్తీ సిరప్ను తయారు చేసే అవకాశం ఉందా అనేది ప్రధానంగా మనకు బాధ కలిగించే అంశం. మనం ఒక్కసారి చూసినట్టయితే ఇది ఫస్ట్ టైం కాదు ఇండియాలో. 1972లో ఇదే కాఫ్ సిరప్లో డైఇథిలిన్ గ్లైకాల్ DEG వల్ల చనిపోయిన వాళ్ళు చెన్నైలో 15 మంది, 1986లో ముంబైలో 14 మంది, 1998లో గోర్గాన్లో 33 మంది, 2019లో జమ్మూలో 12 మంది. ఓకే సార్, అది కెమికల్ పేరు ఏం పేరు చెప్పారు? డైఇథిలిన్ గ్లైకాల్ DEG సాల్వెంట్. ఈ సాల్వెంట్ వీళ్ళు వాడిన సాల్వెంట్ పెయింట్లో వాడతారు, అది ఆడారు ఫార్మస్యూటికల్లో. మనుషులు పిల్లలు తాగేదాంటో ధనార్జనే ధ్యేయంగా పెట్టుకుంటే ఇటువంటి సంఘటనలు జరుగుతాయి. ఇంకొకటి వెలుగులోకి వచ్చింది, లేదా ఎక్స్పర్ట్స్ సజెషన్ నాలాంటి వాళ్ళు చెప్పేది ఏంటంటే ఈ ప్రామాణికాలు ఎందుకు తొంగలో తొక్కుతున్నారు? ఇన్స్పెక్షన్ చేయవలసిన అథారిటీస్ ఏమైంది? ఇప్పుడు CDSCO అని ఉంటుంది, అంటే సెంట్రల్ స్టేట్ డ్రగ్స్ కంట్రోల్ అథారిటీ అని ఒకటి ఉంటుంది, స్టేట్ డ్రగ్స్ కంట్రోల్ అథారిటీ అని ఒకటి ఉంటుంది. ఈ 2 ఇన్స్టిట్యూషన్స్ మధ్య కోఆర్డినేషన్ ఫెయిల్యూర్ ఒకటి. వీళ్ళు టెస్టులు ఏదైతే చేయాలో ఇన్స్పెక్షన్ అది జరగటం లేదు. 2 ఎందుకు జరగటం లేదంటే ఇటువంటి మ్యానుఫ్యాక్చరింగ్ ఇండస్ట్రీస్ 10,000 ఉన్నాయి. సో వీళ్ళ స్టాఫ్ 400 ఉన్నారు. సో 10% ఆఫ్ ఇన్స్పెక్షన్సే జరుగుతున్నాయి. సో ఇన్స్పెక్షన్స్ గవర్నమెంట్ అథారిటీస్ చేయవలసిన వాళ్ళు చేయట్లేదు, రకరకాల రీజన్స్. వాళ్ళ ల్యాబ్స్ అప్గ్రేడ్ కూడా లేవు. అయినప్పటికీ వీళ్ళు పూర్తి స్థాయిలో స్టాఫ్ ఎస్టాబ్లిష్ చేసుకోవాలా, ల్యాబ్ ప్రాపర్ ఎక్విప్మెంట్తో పెట్టుకోవాలా, ఇన్స్పెక్షన్స్ ప్రాపర్గా జరగాలి అని అంటే ఈ DEG అనే ఏదైతే కెమికల్ ఉందో డైఇథిలిన్ గ్లైకాల్ EC టెస్టింగ్ చేయాలా. ఒకటి TLC థిన్ లేయర్ క్రోమటోగ్రఫీ అంటారు, ఆ టెస్టింగ్ చేయాలా, అది మ్యాండేటరీ. ఇంకొకటి గ్యాస్ క్రోమటోగ్రఫీ టెస్టింగ్ ఉంటుంది ల్యాబ్లో, ఇది మ్యాండేటరీ. కానీ ఈ ఎక్విప్మెంట్స్ అన్నీ కూడా కాస్ట్లీ కాబట్టి వీళ్ళు ఇవన్నీ చేయకుండా ఎగదొబ్బుతున్నారు. అందుకే ఈ పరిణామాలు దాపరిస్తూ ఉన్నాయి. సప్లై చైన్ మేనేజ్మెంట్ అనేది ప్రాపర్గా చెక్ చేయాలి. అంటే ఇన్కమింగ్ రా మెటీరియల్ పూర్తి స్థాయిలో టెస్టింగ్ జరగట్లేదు, ఇన్స్పెక్షన్ జరగట్లేదు. దానివల్ల ఇటువంటి సాల్వెంట్స్లో వాడే ఇండస్ట్రియల్ బేస్డ్ డైఇథిలిన్ గ్లైకాల్ ఇక్కడ వాడుతున్నారు. సో ఇటువంటి పరిణామాలకి దారి అవుతుంది. ఇంకొక అంశం మనం పరిశీలించినట్టయితే మనం రెఫర్ చేసాం ఇంతకుముందు ఎన్ని సంవత్సరాల్లో ఎంతమంది చనిపోయారు కేవలం ఈ DEG వల్ల. మరి అటువంటప్పుడు అప్పుడు పట్టుకున్నప్పుడు ఆ ఓనర్స్ మీద లైఫ్ సెంటెన్స్ ఎందుకు వేయలేదు? వాళ్ళని బతికి ఉండనివ్వచ్చా? ఎందుకు సీరియస్ యాక్షన్ తీసుకోవట్లేదు? కేవలం తాత్కాలికంగా ఆ పర్టికులర్ పరిశ్రమని క్లోజ్ చేసి తర్వాత ఓపెన్ చేస్తే ఎప్పుడు అరికడతారు? ఎలా అరికడతారు దీన్ని? కాబట్టి దీని మీద సీరియస్గా జరగాల. ఈ కన్సర్న్డ్ అథారిటీస్ ఇన్స్పెక్షన్ జరగాల. ఈ నిందితులు ఎవరైతే ఉన్నారో వాళ్ళని మళ్ళీ అవకాశం ఇవ్వకూడదు ఇంకొకసారి ఇటువంటి చేయటానికి.
సో వీటన్నిటిని దృష్టిలో పెట్టుకొని మళ్ళీ ఇటువంటి సంఘటనలు జరగకుండా ఉండాలి. కన్సర్న్ స్టేట్ గవర్నమెంట్, సెంట్రల్ గవర్నమెంట్ నిర్ణయం తీసుకోవాలా. సుప్రీంకోర్టులో పిల్లు కూడా యాక్సెప్ట్ చేశారు. వాళ్ళు కూడా విచారణ చేస్తే ఇంకా కొన్ని విషయాలు వెలుగులోకి వచ్చే అవకాశం ఉంది. ఓకే సార్ కన్క్లూడ్ విత్ మై ఫైనల్ డౌట్. నథింగ్ ఈస్, సహజంగా సార్ మనం ఎక్కడైనా సరే వేరే ప్రాంతానికి వెళ్ళేటప్పుడు కావచ్చు, లేదా బయటికి పోయినప్పుడు దాహం అయితే ఉన్న పళ్ళంగా ఎక్కడైతే అక్కడ అంగడి అంటాము, బంకులు అంటాము, ఆడిపోయి వాటర్ అడిగి ఒక 10 రూపాయలు 20 రూపాయలు తీసుకొని తాగుతాం. అది చూస్తే పూర్వం ఉండదగిన దాంట్లో మినరల్ వాటర్ అని మనం తీసుకుంటాం కదా, ఆ క్వాలిటీ లేదు, ఆ టేస్ట్ కూడా లేదు. టేస్ట్ లేకపోయింది. తర్వాత రోజు సాయంత్రం కల్లా గొంతు నొప్పి వచ్చే విధంగా, జలుబు వచ్చే విధంగా ఈ మాదిరి పరిస్థితులు దాపరిస్తున్నాయి. మనం బయట సాయంత్రం పూట పోతూ ఉంటే ఆ నూనె వాసన అంత చండాలంగా ఉంటుంది. ఫుడ్ యొక్క క్వాలిటీ చెక్ చేసేటువంటి FSSAI ఏదైతే సంస్థ ఉందో వాళ్ళ యొక్క కన్ను వీళ్ళ పైన ఉండదా? చిన్న తరహా పరిశ్రమలు కావచ్చు, లేదా రోడ్డు పైన అమ్ముకునే వాళ్ళు కావచ్చు, లేదా పెద్ద మాల్లో కూడా క్వాలిటీ అనేది పూర్తిగా తప్పైంది. నేను చెప్తున్నాను సార్, ₹10 వాటర్ బాటిల్లో యాన్న కుళాయి కాడ నీళ్ళు బట్టి పైన మూతుంటుంది కదా, టపక్ అని కొట్టేస్తే అది కొత్త బాటిల్ మాదిరి కనిపిస్తుంది. ఆ లేబుల్ కూడా మహా అంటే ₹10 పెడతారు కాక, అంటే ₹1 ₹20 అమ్మేస్తున్నారు. దీన్ని ఏ విధంగా కంట్రోల్ చేయగలుగుతారు సార్? అదే మీరు ప్రస్తావించినట్టుగా ఇటువంటి అంశాల మీద కల్తీ నియంత్రణ కోసం మనకు ఒక వ్యవస్థ ఉంది. ఆ వ్యవస్థ నీరు గారిపోయినప్పుడు వాటర్ కల్తీ జరుగుతుంది, ఫుడ్ కల్తీ జరుగుతుంది, ఫార్మస్యూటికల్ ప్రొడక్ట్స్ కల్తీ జరుగుతాయి. మీరు ప్రస్తావించినట్టుగా ఫుడ్ సేఫ్టీ అథారిటీ ఆఫ్ ఇండియా ఒకటి నంబర్ 1, డ్రగ్ కంట్రోల్ ఆఫ్ ఇండియా ఒకటి నంబర్ 2, అదేవిధంగా సెంట్రల్ డ్రగ్స్ స్టాండర్డ్ ఆర్గనైజేషన్ అనేది ఒకటి ఉంది. ఇవన్నీ కూడా కోఆర్డినేషన్ మిస్సింగ్ ఒకటైతే, అంటే స్టాఫ్ సఫిషియెంట్గా లేకపోవటం ఒకటైతే, ఇన్స్పెక్షన్స్ ప్రాపర్గా జరగకపోవటం ఒకటైతే, నిర్లక్ష్యం అన్నిటికంటే ప్రధానమైన అంశంగా మనకు కనిపిస్తూ ఉంది. వీటన్నిటిని కూడా స్ట్రెంథన్ చేయాల్సిన అవసరం ఉంది. సామాన్య ప్రజలు, పిల్లలు కావచ్చు, పెద్దలు కావచ్చు, ఈ కల్తీ బారి నుంచి బయటపడే విధంగా అన్ని ప్రభుత్వాలు ధ్యాస పెట్టాల్సిన అవసరం అయితే ఖచ్చితంగా ఉంది. ఇది నీడ్ ఆఫ్ ద అవర్గా మనం చెప్పవచ్చు. సార్ ఖచ్చితంగా సార్. నా వంతు నా ఫైనల్ లాజిక్ విశ్లేషణ ఏంటంటే, భారతదేశము నెక్స్ట్ 5 ఏళ్ళ వరకు కూడా ఇండియా ఈజ్ డెవలపింగ్ కంట్రీ అని వింటానే ఉంటాము. తర్వాత 5 నుంచి 7 ఏళ్ళ లోపు ఇండియా ఈజ్ డెవలప్డ్ కంట్రీ అంటాం. కానీ ఇటువంటి మార్పులు చేర్పులు మీరు ఏదైతే ప్రభుత్వాన్ని సూచనలు ఇస్తున్నారో అవి ఎక్కడ ఎటు పరిస్థితుల్లో ప్రభుత్వాలు చెవిని పెట్టించుకొని ముందుకెళ్ళమని నేనైతే నా మనస్ఫూర్తిగా నేను నమ్ముతున్నాను. కనీసం ఆంధ్ర రాష్ట్రంలో ఉన్నటువంటి ప్రభుత్వం అయినా మీరు చెప్పినటువంటి సూచనలు పాటించాలని చెప్పి నేనైతే ఆశిస్తున్నాను సార్. ధన్యవాదాలు. థ్యాంక్ యూ.